โอ้ย สุดยอดเลยพี่น้องเอ้ย หน่อสังสิแกงแซ่บคักพี่น้อง โอ้โห สุดยอดเลย เออ มีข้างๆ ก็มี หน่อนางดินพี่น้อง กำลังขึ้นครับ พุ้นนะ หน่อไม้บ้านนี้มันหน่อบางพี่น้อง มันหน่อบ่ค่อยหนาคือบ้านเฮาครับ โอ้ คนก็มาหักเอาเบิดแล้วพี่น้อง หน่องามๆ มัน มันกำลังขึ้นพี่น้อง สูตรใหม่ครับ อันนี้เป็นคนละสายพันธุ์กับบ้านเฮาเด้พี่น้อง จักหน่อไม้หยังดอก อันนี้ผมก็บ่รู้คือกัน แต่ว่าก็แซ่บอยู่เด้พี่น้อง แซ่บอยู่ มันบ่ขมครับ มันหวานพี่น้อง หน่อนี่ เป็นตาแซ่บคักพี่น้องเอ้ย พุ้นน่ะพี่น้อง โอ้ย ฮอยคนมาเหยียบครับ หน่อน้อยพี่น้อง หน่อทันได้ใหญ่ พี้น่ะพี่น้อง เต็มเทียบอยู่ ปื๊ด มันหนักอยากยาวเลยพี่น้องเอ้ย มันยาวแล้วครับ ผมบ่เอาดอกเนาะ มันยาวนี่ โอ้ย เสียดายพี่น้อง มันยาวเบิดล่ะ ป้า พุ้นนะพี่น้องเอ้ย เอ้า หน่อเหี่ยวนี่ก็เอาโลด คือคักแท้หน่อนี่พี่น้อง คืองามแท้หน่อนี่ พุ้นนะพี่น้อง หน่อนางดินกำลังตุบปุดตุบปิดขึ้นครับนี่ เห็นบ่นี่ โอ้ สุดยอดเลย งามๆ งามๆ พี่น้อง หน่อนี่ โอ้ย สุดยอดเลยพี่น้องเอ้ย หน่อสังสิแกงแซ่บคักพี่น้อง โอ้โห สุดยอดเลย เออ มีข้างๆ ก็มี โอ้ย เป็นหน่ออันนั้นตัวนี้พี่น้อง เป็นตามันตัวนี้ โอ้ แต่ก็งามอยู่ โอ้ อุ้ย คือไปยากแท้เนาะนี่ โอ้ย งามๆ เลยหน่อนี่ พี่น้องเอ้ย พุ้นน่ะ เปิดออกมาพี่น้อง มันกำลังขึ้นครับ ขาวอ้วช่วยพี่น้องเอ้ย พุ้นน่ะ เห็นบ่ โอ้ย สุดยอด โอ้ย ได้แต่ใจมัน ได้แต่เปลือกมันพี่น้อง พอได้แกงเลยแหละพี่น้อง มื้อนี้ผมได้แกงหนึ่งครับ บ่หลายดอกพี่น้อง หน่อมันยาวเบิดแล้วครับ